นัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอ เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ อนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อาพาธา ติณฑันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคะปริตรอันศักดิ์สิทธิ์ อาตมาขอตั้งจิตอธิษฐาน ถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการพระประชวรด้วยเทอญ มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้บอกได้ตักเตือนตลอดเวลาว่า ถึงจะเข้าสู่ฤดูหนาว แต่บ่ควรดีประมาทเน่อ เรื่องลมเรื่องฝนนี่ ถ้ามันคะตก มันก็จะตก มันบ่ตกก็มันบ่ตก พี่น้องตางภาคใต้หกเจ็ดจังหวัดก็เจอฝนจ๋นน้ำหลากน้ำท่วมเดือดร้อนกั๋นเหมือนกั๋น เดี๋ยวนี้น้ำฝนเริ่มลดลงก็ดีอกดีใจ๋ตี้บ้านจองเข้าของบ่ลอยน้ำบ่จ๋มน้ำ ศรัทธาสาธุชนญาติโยม นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงบ่าเดี่ยวนี้ หนองตองและใกล้เคียงไม่มีน้ำฝนแม้แต่หยดเดียว แล้วก็อุณหภูมิ 33 องศา ปัจจุบันตัดตี้นี่ 17 องศา ลมก็อยู่ต๋ามปกติ ก๋างวันนั้นยังอบอ้าวอยู่ ก๋างคืนต๋อนเจ๊าเวลาบ่าเดี่ยวนี้ อากาศหนาวเย็น นับตั้งแต่วามาจ๋นเถิงปัจจุบันนี้ก็เช่นเดียวกั๋น กิ๋นข้าวงายกิ๋นข้าวตอนเมื่อคืนตึงได้ไปไหนอยู่วัด แต่ว่ามีโยมแม่แสงล่าดาวเรืองพร้อมกับลูก นางสาวออนอนงดาวเรือง เปิ้นก็มาเยี่ยมมาใจ๋เป๋นประจ๋ำเกือบทุกเดือน ต๋อนนี้ก็ตานขันข้าวไปหาผู้ตี้ต๋ายคือป้อหลวงชวน ดาวเรือง ก็ขอบใจ๋นักๆ ขอบุญกิ๋นบุญตานจุ่งไปรอดเถิงเติง ยกเอาดวงวิญญาณของป้อหลวงชวน ดาวเรือง ไปเกิดแดนสุคติ สวงสวรรค์ เตวโลก พรหมโลก ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ต๋อนนั้นมาก็บ่ไปไหน จ๋นค่ำมืดก็บ่ได้ไปไหน ก็เรียกว่าอยู่วัด นั่งเตศน์ธรรมเหีย อ่านหนังสือเหีย เนาะ ไหว้พระนบธรรม แล้วก็ออกก๋ำลังก๋ายเป๋นประจ๋ำ ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง อาตมาต้องขออนุโมทนาขอบใจ๋ต่อญาติโยมทุกท่านทุกคน ตี้ได้ฟังรายก๋านนี้ มีหลายวันตี้ผ่านมานั้น หลังจากตี้ไปงานขาวดำ มีป้อออกคนนึ่ง เปิ้นมาอู้มาจ๋าเรื่องก๋านบังสุกุล และบทตี้ตุ๊เจ้าได้กล่าวได้ว่า สัพเพ สังขารา อนิจจาติ ซึ่งก็แปลว่าสังขารทั้งปวงมันบ่เตี้ยง มันเป๋นจาใด มันบ่เตี้ยง ก็มันบ่เตี้ยง มันบ่ใจ้อัตตา บ่ใจ้ตั๋วต๋น เฮาบังคับมันบ่ได้ ฉะนั้น ต้านตังหลาย กำว่าบ่เตี้ยง ในตี้นี้มันหมายเถิงเรื่องของสังขารทั้งปวง แล้วก็มีรายละเอียด เพราะมันหมายเถิงสังขาร กำว่าสังขารและขันธ์ในตี้นี้ ก็หมายเถิงขันธ์ห้า รูป เวทนา สัญญา สังขาร และวิญญาณ รูปร่างของโยมและของอาตมาภาพ ก็คือร่างก๋ายตี้ประกอบไปด้วยธาตุทั้งสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ดิน น้ำ ลม ไฟ มันก็ประกอบมาจ๋นเป๋นตั๋ว ก็เหมือนกับรถยนต์น่ะ เศษเหล็กอยู่คนตี้คนตาง นายช่างเปิ้นก็เอามาประติดประต่อ ไปต๋ามรูปต๋ามแบบ ก็กลับก๋ายเป๋นรถสี่ล้อ ป้อนรถใหญ่ รถน้อย รถเก๋ง ยี่ห้อนั้นยี่ห้อนี้ มันก็ต้องประกอบหลายสิ่งหลายอย่าง น้ำก็มี ไฟก็มี ลมก็มี ฉะนั้นร่างก๋ายตี้มันประกอบไปด้วยธาตุทั้งสี่นั้นคือรูป ก๋านตี้จิตเฮาได้เสวยอารมณ์สุขพ่องตุ๊กข์พ่อง หรืออุเบกขาเฉยๆ บ่ตุ๊กข์บ่สุข เกิดจากอารมณ์ทั้งนั้น ตี้มันมาเกิดขึ้นตี้ฮ้องกั๋นว่าเวทนา สุขะ ตุ๊กขะ อัพยากตะ หรืออุเบกขาเวทนา ปี้น้องญาติโยม อารมณ์ย่อมจะเกิดขึ้น หูได้ยินเสียง ต๋าได้หันรูป นี่ เอาสองอย่างนี่เนาะ บางคนได้ยินเสียงนั้นเสียงนี้ เปิ้นดุ เปิ้นด่า เปิ้นแจ้ง เปิ้นว่าหยังกั๋น โยมก็เกิดอารมณ์ แต่ว่าจิตใจ๋บ่ยอมฮับ ได้ยินก็ผ่านไป ดับไป ได้ยินก็ผ่านไป ดับไป อันนี้มันก็จะดับไปต๋ามอารมณ์ หูได้ยินเสียง เสียงธรรมจากพระเจ้าวัดหนองตอง ยังมาก่ายใบ้ก่ายบอดเนี่ยนะ เกิดอารมณ์จิตใจ๋หงุดหงิด เพราะมันจะเป๋นอนิจจารมณ์ เสียงสำเนียงกำอู้กำจ๋าบ่ม่วนบ่เพราะบ่พริ้งเนี่ย หลงกำเสียง ตุ๊นี่เสียงม่อนดี เณรนี่เสียงดีแต๊ๆ เป๋นครับเป๋นป้อเป๋นแม่ ครับเป๋นป้าเป๋นปี้ เป๋นหยังมาสักกำแต๊ แต่บางคนได้ยินเสียงก็โต้ กระวนกระวาย บ่ชอบ เดือดร้อน ฉะนั้นญาติโยมต้านตังหลาย เวทนาคือก๋านเสวยอารมณ์ สัญญาคือความจ๋ำ จ๋ำได้ไม่รู้ จ๋ำนั้นจ๋ำนี้ จ๋ำจื้อจ๋ำเสียง จ๋ำรูปร่างลักษณะ อาตมาไปตี้ไหน เอา นั่นตุ๊ลุงวัดหนองตองเนี่ยนะ เปิ้นตึงสูงมอกเอี้ยหรอก มอกปองามอะ ตุ้ยอะ ก็ตุ้ยกะ 91 กิโลป๋ายละ อ๋อ กึ๊ดว่าถอดผ้าออกเหลือ 90 เนาะ โยมจ๋ำสรีระรูปร่างลักษณะกระเบ็ดหน้าได้ จ๋ำป้อมา จ๋ำแม่แก้ว จ๋ำแม่ทอง จ๋ำป้าตา จ๋ำอ้ายสิงห์ จ๋ำป้าพร จ๋ำได้หมดนะ สัญญาคือความจ๋ำ เมื่อรูปมากระทบต๋า หูได้ยินเสียง เนี่ย ญาติโยมอยู่เหียบ้านเหียจองพุ้นน่ะ ห่างจากวัดหนองตองไปหลายสิบกิโล อันนี้เสียงตุ๊เจ้าหนองตองเนี่ย จ๋ำได้แม่น จ๋ำได้แม่น เกยอู้เกยจ๋าหื้อฟัง เตื้อตุ๊เจ้าต๋นนั้นเตสน์ โพธิสัตโต จะ มะเต ตะ สัมโม เอา ตุ๊นี่เสียงเหมือนตุ๊ลุงวัดหนองตองด้วยปะ เนี่ย จ๋ำเวียเสียงไว้นะ นะ คือสัญญาคือความจ๋ำ อย่างเฮาไปงานขาวดำเนี่ย คนตี้จากไปมันก็นอนอยู่ในโลงเนาะ เปิ้นบ่หันใผละ บ่จ๋ำใผได้ละ อู้บ่ได้ละ ขันธ์มันบ่ยอมฮับละ ลองว่ามันฮู้กะ เอา ตุ๊ลุงจะมาเตสน์งานข้าเจ้ากะ งานผมกะ โธ่ ใผไปอยู่ เฮาก็จะเปิดอะกะ เข้าตางใดก็ออกตางนั้นอะ ฉะนั้นญาติโยมต้านผู้ฟัง สัญญาคือความจ๋ำ มันจ๋ำอยู่เสียง จ๋ำเป๋นลักษณะ จ๋ำทุกสิ่งทุกอย่าง อันนี้ผ้าของป้อมึงเน่อ อันนี้ผ้าของแม่มึงเน่อ อันนี้ของมึงเก็บไว้ตี้ ของอกโยก รวมกั๋นหมด จะคัดออกได้เพราะความจ๋ำ แล้วสังขารคือก๋านปรุงแต่งของจิตตี้เกิดเป๋นอารมณ์เนี่ย จะบาปจะบุญก็อยู่ตั๋วเนี้ยเนี่ย จะบาปจะบุญก็อยู่ตี้ตั๋วนี้ ถ้าจิตใจ๋นั้น มันปรุงแต่งในสิ่งตี้ดีตี้เป๋นบุญเป๋นกุศล ต้านตังหลาย จิตเต สังกิริเต อทุกขติ สุขติ ปฏิสังขา เมื่อจิตมันเศร้าหมองก็มีทุกขติ มันก็มีสุขติเป๋นตี้ไป หลงๆ ลืมๆ เนี่ยเนาะ วิญญาณคือความฮู้แจ้งตางอายตนะ ต๋าหันรูป เกิดเป๋นจักขุวิญญาณ หูได้ยินเสียง จากเกิดเป๋นโสตวิญญาณ ฉะนั้นศรัทธาสาธุชนญาติโยม สิ่งเหล่านี้ สังขารมันบ่เตี้ยงแต๊แน่นอน ก็บ่ดีประมาทเน่อ รีบสร้างคุณงามความดีอะเน่อ ละบาปหาบบุญเนี่ย เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร